세상이 너를 버렸다고 생각하지 마라. 세상은 너를 가진 적이 없다. 악한 일은 자기를 괴롭히나 행하기 쉬우며 착한 일은 자기를 편안하게 해주지만 행하기가 어렵다. 생각이 많아지면 용기는 줄어든다. 적당한 생각은 지혜를 주지만 과도한 생각은 결국 나를 겁장이로 만들 뿐 그것은 생각이 아니라 잡념이다. 인생은 고릴라와 레슬링 하는 것과 비슷하다. 당신이 지쳤다고 끝나는 게 아니라 고릴라가 지쳐야 끝난다. 중국어로 위기는 두 글자로 되어 있다. 하나는 위험을 다른 하나는 기회를 의미한다. 웃어라. 온 세상이 너와 함께 웃을 것이다. 울어라. 너 혼자 울 것이다. 노력이라는 것은 복권과 같은 것이다. 사도 맞을지도 모르지만 사지 않으면 절대 맞을 수 없다. 생각하는 대로 살지 않으면 사는 대로 생각하게 된다. 불가사의한 승리는 있지만 불가사의한 패배는 없다.